지난해 12월에 발생한 강릉 펜션 사고를 계기로 내년 초부터 숙박업소와 농어촌 민박에 일산화탄소 경보기 설치가 의무화됩니다. 산업통상자원부는 최근 액화석유가스의 안전관리 및 사업법 시행규칙 개정안을 입법 예고하고 의견 수렴에 나섰습니다. 개정안은 가스보일러 등 가스 사용 시설을 새로 설치하거나 교체할 경우 일산화탄소 경보기를 설치하도록 하고 위반하면 200만 원 이하의 과태료를 부과하는 내용을 담고 있습니다.